హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిడ్స్ అండ్ ఫ్యామిలీ యూట్యూబ్ ఛానల్. దసరా వచ్చేస్తుంది కదా, పిండి వంట స్టార్ట్ చేద్దాం అనుకుని చూస్తే స్టవ్ ఫ్లేమ్ సరిగా రావడం లేదండి. అందుకని క్లీనింగ్ ప్రాసెస్ స్టార్ట్ చేశాను. పనిలో పని ఒక వీడియో తీసి అప్లోడ్ చేస్తే మీలో ఎవరికైనా అవసరం ఉంటే యూజ్ అవుతుంది అని అనిపించింది. ఏమంటారు? ఫస్టు ఈ గ్యాస్ స్టవ్లో ఫ్లేమ్ ప్రాబ్లము 2 బర్నర్లు ఉన్న స్టవ్తో పోలిస్తే 3, 4, 5 ఉన్న బర్నర్స్ ఉన్న స్టవ్లో చాలా ఎక్కువగా కనిపిస్తుందండి. యూజువల్‌గా ఫ్లేమ్ సరిగ్గా రాలేదంటే ఫస్ట్ అందరూ బర్నర్ క్లీన్ చేసేసి స్టవ్ ఆన్ చేసి చూస్తారు. ఫ్లేమ్ రాదు. ఇంకా నెక్స్ట్ సర్వీస్ పర్సన్‌నో, సర్వీస్ సెంటర్‌నో అప్రోచ్ అవుతారు. వాళ్ళు క్లీన్ చేసి ఇస్తారు. అప్పటికి బానే పనిచేస్తది. మళ్ళీ 2, 3 నెలల్లో మళ్ళీ బ్లాకేజ్ వస్తది. ఇలా పొద్దాకా సర్వీస్ సెంటర్స్‌ని అప్రోచ్ అయ్యి చిరాకేసేసి స్టవ్‌లోనే ఏదో ప్రాబ్లమ్ ఉందిలే అనేసి కొత్త స్టవ్ కొంటారు. అదైనా అంతే అండి. ఒక 4, 5 నెలలు లేదంటే ఒక 1 ఇయర్ యూజ్ చేసేసిన తర్వాత మళ్ళీ ప్రాబ్లమ్ స్టార్ట్ అవుతది. అసలు ఈ ప్రాబ్లమ్ మళ్ళీ మళ్ళీ ఎందుకొస్తుందంటే వీడియో క్లిప్‌లో చూడండి. బర్నర్ దగ్గర ఒక హోల్ ఉంటుంది. హోల్ అంటే అది ఒక పైపు, గ్యాస్ సప్లై పైపు. మనం వంట చేసేటప్పుడు ఓవర్‌ఫ్లో అయిన ఫుడ్ పార్టికల్స్ అంటే టీ, పాలు, పప్పు ఏదో ఒకటి వండినప్పుడు అప్పుడప్పుడు పొంగుతూ ఉంటాయి కదా! బై మిస్టేక్. అలా పొంగినవి ఈ ఫ్లేమ్‌లో పడి మాడిపోయి మసి అవుతది. ఆ మసి ఈ ట్యూబ్‌లో నుంచి వెళ్ళి గ్యాస్ సప్లై చేసే పైప్ దగ్గర ఒక నిప్పెల్ ఉంటది. ఆ నిప్పెల్ మీద డిపాజిట్ అవుతదండి. అందువల్ల గ్యాస్ సప్లై సరిగ్గా లేక పొయ్యి మంట సరిగ్గా రాదు. మనం ఆ నిప్పెల్ని క్లీన్ చేసేసుకుంటే ఈ ఫ్లేమ్ ఇష్యూస్ అన్నీ సరైపోతాయి. దీనికోసం సర్వీస్ సెంటరు, సర్వీస్ పర్సను ఎవ్వరు అవసరం లేదు. మన మ్యాజికల్ హ్యాండ్స్‌తోనే మనం చేసేసుకుందాం. క్లీనింగ్ చేయటానికి కావాల్సిన టూల్సు కటింగ్ ప్లేయర్, స్క్రూ డ్రైవర్, రెంచ్, ఏదైనా ఒక సన్నటి సూది. ఏదైనా పర్వాలా, స్టాప్లర్ పిన్ కానీ, సేఫ్టీ పిన్ కానీ. నేనైతే ఒక విరిగిపోయిన మగ్గం నీడిల్ తీసుకున్నాను. ప్రాసెస్ స్టార్ట్ చేసే ముందు రెగ్యులేటర్ ఆఫ్ చేసేసుకొని గ్యాస్ సప్లై పైప్ లైన్ డిస్కనెక్ట్ చేసుకోండి. ఆ తర్వాత బర్నరు, స్టాండు, మిగతా యాక్సెసరీస్ అన్నీ స్టవ్ నుంచి తీసి పక్కన పెట్టుకొని స్టవ్‌ని టర్న్ చేసుకోండి. అంటే బోర్లా పెట్టేసేయండి. నేను యూజ్ చేసేది 3 బర్నర్ స్టవ్ అండి. అందుకని చూసారా, మెయిన్ పైప్ లైన్ నుంచి 3 సన్నని అల్యూమినియం గ్యాస్ సప్లై లైన్స్ బర్నర్స్‌కి కనెక్ట్ అయ్యి ఉన్నాయండి. బర్నర్స్ దగ్గర ఫామ్ అయిన మసి మొత్తము ఈ పైప్ లైన్స్ లోపల ఆ పైప్ లైన్ ఎండ్ దగ్గర ఉన్న నిప్పెల్ మీద పోయి డిపాజిట్ అయ్యి ప్రాబ్లమ్‌ని క్రియేట్ చేస్తది. ఈ క్లీనింగ్ ప్రాసెస్‌ని 3-4 మంత్స్‌కి ఒకసారి చేస్తూ ఉంటే అసలు ఫ్లేమ్ ఇష్యూస్ అనేవే రావు. పొద్దాకా స్టవ్ మార్చాల్సిన పని ఏమీ ఉండదు. చాలా చక్కగా పనిచేస్తూ ఉంటది స్టవ్వు. అది ఎలా అంటే ఫస్టు గ్యాస్ సన్నటి పైప్ లైన్ దగ్గర పైన ఒక స్క్రూ ఉంటుందండి. ఆ స్క్రూని స్క్రూ డ్రైవర్‌తో మెల్లిగా రిమూవ్ చేసి పక్కన పెట్టుకోండి. ఇప్పుడు ఆ అల్యూమినియం పైపు నెక్స్ట్ ఎండ్‌లో ఒక బోల్ట్ ఉంటుంది. ఆ బోల్ట్‌ని రెంచ్ సహాయంతో మెల్లిగా ఓపెన్ చేయండి. కొంచెం స్లోగా ఓపెన్ చేసి చూస్తే మనం ఆ ట్యూబ్‌ని ఇలా బయటికి తీసేయొచ్చు. ఇక్కడ ఉంది చూడండి నేను చెప్తున్న నిప్పిల్. ఆ సన్నగా ఉంది చూసారు? దాన్నే నిప్పెల్ అంటారు. దాని మీదే మసి డిపాజిట్ అవుతుంది. అందువల్ల మనకి పొయ్యిలో ఫ్లేమ్ రాదు. ఆ నిప్పెల్ని సూది పెట్టి అలా తిప్పేసి తర్వాత కటింగ్ ప్లేయర్ సహాయంతో దాన్ని రిమూవ్ చేయండి. రిమూవ్ చేసిన తర్వాత మన నోట్లో పెట్టుకొని ఉఫ్ ఉఫ్ అని 2 సార్లు ఊదేస్తే ఆ మసి మొత్తం బయటకెళ్ళిపోతుంది. ఆ తర్వాత ఆ పైప్ లైన్ కూడా అంతే అండి. అది ఒక గొట్టంలా ఉంటుంది అంతే, లోపలంతా హాలోగా. దాన్ని కూడా నోట్లో పెట్టుకొని 2, 3 సార్లు ఊదేస్తే ఆ మసి మొత్తం ఎగిరి బయట పడిపోతుంది. చూసారా? నేను వీడియోలో చూపిస్తున్నట్లుగా ఊదేసి కొంచెం కిందకి వంపి తట్టండి. నాకెందుకో మళ్ళీ డౌట్ వచ్చింది. రెండోసారి కూడా ఎందుకైనా మంచిదిలే, ఎలాగో వర్క్ చేస్తున్నాను కదా అని సెకండ్ టైం కూడా క్లీనింగ్ చేసేసానండి ఆ నిప్పెల్ని. మళ్ళీ ఒకసారి ఊదేసి సేమ్ ఆ పైప్ లైన్‌కి ఫిక్స్ చేసేస్తున్నా. మనం ఎలా అయితే రిమూవ్ చేసామో అలాగే ఫస్ట్ ఎండ్‌లో నిప్పెల్ని పెట్టేసి స్లోగా రొటేట్ చేస్తూ ఫిక్స్ చేయండి. ఆ తర్వాత ఒక్కసారి కటింగ్ ప్లేయర్ పెట్టి కొంచెం టైట్ చేయండి. మనకు తెలిసిపోతుందండి. కొంచెం అలా ట్విస్ట్ చేస్తే చాలు, సెట్ అయిపోతుంది. అంతే అండి, క్లీనింగ్ ప్రాసెస్ అయిపోయింది. మళ్ళీ మనం ఆ పైప్ లైన్ని మనం ఫస్ట్ రిమూవ్ చేసేటప్పుడు ఏ పొజిషన్‌లోంచి తీసామో అదే పొజిషన్‌లో పెట్టేసి స్క్రూని, బోల్ట్‌ని టైట్‌గా ఫిక్స్ చేసేస్తే అయిపోతుందండి వర్క్. జస్ట్ 1 నిమిషం పడుతుందండి ఒక్కొక్క పైప్ లైన్‌కి.
అలా మనం ఒక 3-5 మినిట్స్ లోపల వర్క్‌ని కంప్లీట్ చేసేసుకోవచ్చు. నా స్టవ్‌లో జస్ట్ బ్లాకేజ్ ప్రాబ్లమ్ ఉండడం వల్ల నేను క్లీన్ చేసేసి వెనక్కి పెట్టేశాను అన్నీ. ఒకవేళ మీకు ఏదైనా స్పేర్ పార్ట్ పోయినా నిప్పెల్ కానీ, పైప్ కానీ, బర్నర్ కానీ ఏదైనా డ్యామేజ్ అయిపోయినట్లు అనిపిస్తే ఇప్పుడు నేను వీడియోలో చూపించిన విధంగానే ఆ స్పేర్ పార్ట్ రిమూవ్ చేసేసి దగ్గరలో ఉన్న స్పేర్ పార్ట్ యూనిట్ షాప్‌కి తీసుకెళ్ళిపోయి కొత్త స్పేర్ పార్ట్ తెచ్చుకొని ఫిక్స్ చేసేసుకోవచ్చు. సర్వీసింగ్ కానీ, రిపేర్ కానీ చాలా ఈజీ అండి. మనమే ఇంట్లో ఈజీగా చేసేసుకోవచ్చు. ఇలా మిగతా 2 బర్నర్స్ కూడా క్లీన్ చేసేసి గ్యాస్ స్టవ్ టర్న్ చేసేసేయండి. స్టవ్ ఆన్ చేసి చూడండి. ఫ్లేమ్ ఎంత చక్కగా వస్తుందో. 3 బర్నర్స్ నేను క్లీన్ చేసేసానండి. ఆల్మోస్ట్ కొత్త స్టవ్‌లా వస్తుంది. మీకు ఈ వీడియో నచ్చిందా? ఇలాంటి మరిన్ని వీడియోలు చూడాలనుకుంటే నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.